9টাত। আগে রাজা ইয়ে অয়, জমিদারে তানে বউলিয়া গোসল করতাইন না নি? আমি কইতে পারবো না, বউলিয়া করতা নি, আমি আছলাম না এই সময়। আছলা না নি? আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আপনারা সবর দোয়ায় আমিও ভালা আছি। তো প্রিয় ভিউয়ার্স, অনেকদিন থাকি আপনারা আমারে রিকোয়েস্ট কররা অনেকে যে সিলেটর বিশ্বনাথ গিয়া একটা ব্লগ করার লাগি। তো প্রিয় ভিউয়ার্স, আজকে আমি আপনারা সবর রিকোয়েস্টে যাইরাম আমরা সিলেটর বিশ্বনাথ গিয়া একটা সুন্দর করি ব্লগ করমু। বিশ্বনাথর কিছু দর্শনীয় জাগা আছে, সুন্দর সুন্দর জাগা আছে, যেগুলাত গিয়া আমি আজকে ব্লগ করমু। তো অবশ্যই আপনারা আমার ভিডিও সম্পূর্ণ দেখবা। আর ভিউয়ার্স, বিশেষ করিয়া বিশ্বনাথ অইছে লন্ডনি অকলর দেশ। তো আজকে বিশ্বনাথ যাইরাম, সুন্দর করি একটা ব্লগ করমু, আপনারা সুন্দর করি একটা ব্লগ করার চেষ্টা করমু। তো অবশ্যই প্রিয় ভিউয়ার্স, আপনারা সম্পূর্ণ ভিডিও দেখবা, ভিডিও স্কিপ করবা না। আর আপনারা যারা যারা এখনো আমার চ্যানেল সাবস্ক্রাইব করছইন না, প্লিজ ভিউয়ার্স, অবশ্যই আপনারা আমার চ্যানেলটা সাবস্ক্রাইব করি আপনারা bell icon press করতে ভুলবা না। তো এখন আমি যাইমু আমার বন্ধুর বাসাত, আর বন্ধুরে লইয়া বিশ্বনাথ যাইমু। আর আমরার ভিডিও আজকে একটা নতুন অতিথি আছইন, যেটা আমরা বিশ্বনাথ গিয়া আপনারা দেখতে পারবা। তো লগে থাকউক্কা, সম্পূর্ণ ভিডিও দেখউক্কা। তো প্রিয় ভিউয়ার্স, আপনারা দেখতা পাররা আমরা বিশ্বনাথ আইছি। আর ইটা অইছে বিশ্বনাথর বাজার। একটু পরে আমরা বাজারর একবারে ভিতরে যাইমু গিয়া। আর সাইডে দেখতা পাররা আপনারা বিশ্বনাথ প্রাথমিক বিদ্যালয়, বিশ্বনাথ ডিগ্রি কলেজ বিশ্ববিদ্যালয় আপনারা দেখতা পাররা। আর ভিউয়ার্স, আমরা সম্পূর্ণ বাজার আপনারারে দেখাইমু, দেখাইর চেষ্টা করমু। তো অবশ্যই লগে থাকবা, সম্পূর্ণ ভিডিও দেখতে থাকউক্কা। তো গাইস, আমরা এখন আছি বর্তমানে বিশ্বনাথ বাজারো, আর আমরার নতুন অতিথি মেহমান। হ্যালো। বিশ্বনাথ কিলা লাগে আজকে আইয়া? ভালা লাগে, যদিও বিশ্বনাথ আমি আগে অনেকবার আইছি। আর বন্ধু? বিশ্বনাথ আইয়া তো ভালা লাগে। ভালা লাগে নি? আচ্ছা, আপনারা বিশ্বনাথ দেখউক্কা। তো গাইস, দেখতা পাররা, ওটা অইছে বিশ্বনাথ বাজার। তোমার এলাকাত আইলাম বা মনসুর। ভালা লাগে রে বিশ্বনাথ। আরো তো দেখার বাকি রইছে বা। অয়, অয়। আর ভিউয়ার্স, আমরা এখন যাইরাম বিশ্বনাথর কান্দিরগাঁও একটা জমিদার বাড়ি আছে, শুনছি ইটা 700 বছর আগর একটা পুরাতন বাড়ি। তো আমার বন্ধুয়ে কইরা অনো যাওয়ার লাগি, সো আমি অনো যাইরাম। আর যাওয়ার সময় রাস্তার মাঝে সুন্দর প্রাকৃতিক পরিবেশ, যেটা আমি আমার ক্যামেরার মাঝে বন্দি করছি। সো আসলে জিনিসটা দেখে খুব ভালা লাগের, আশা করি আপনারার দেখতে ভালা লাগবো। সো দেখতে থাকউক্কা। সো ভিউয়ার্স, আমরা এখন আছি বর্তমানে বিশ্বনাথর কান্দিরগাঁওর একজন জমিদারর বাড়িত। সো ইটা অইছে বিশ্বনাথর একটা দর্শনীয় জাগা, যেটা হয়তো বা অনেকে জানইন, আবার হয়তো বা অনেকে জানইন না। সো ই জাগাত লইয়া আইছইন আমরার মনসুর, আমরার বন্ধু মনসুরে। সো আমরা এখন যাইমু কান্দিরগাঁওর জমিদার বাড়িত। শেষে আপনারারে আমরা দুই তিনটা জাগাত লইয়া যাইমু। সো লগে থাকউক্কা, দেখতে থাকউক্কা। আও। দেখতা পাররা। আর ও সাইড আছে দিঘি, আমরা দিঘি দেখাইমু। বন্ধু অমিত। দিঘি দেখাও। সো গাইস, ইটা অইছে দিঘি। দেখতা পাররা আপনারা। বিশাল বড় দিঘি। মনসুরে বড়ই পারো বা, তোমার আত তো দিলাম বাত। দেখিও কাটাত আত দিও না। পাঁচ ছয়টা লও। হারাও মুখো। ও, বনি করো। পাওয়া যায় না, বা জমিদার যদি বুদ্ধ লাগি যায় বড়ির লগে। আমরা এখন দিঘি দেখরাম, আর দিঘি থাকি বারোই আমরা যাইমু, যাইমু আর দুইটা আপনারারে দেখাইরাম। আগে রাজা ইয়ে অয়, জমিদার তানে বউলিয়া গোসল করতা না নি? আমি কইতে পারবো না, বউলিয়া করতা নি, আমি আছলাম না এই সময়। আছলা না নি? কত পুরানা। বউরে লইয়া জাপ দিতে গাঙ্গেতে, না পুকুরেতে। বউকে নিয়ে দপাস দপাস করে এসে পুকুরে হাফ প্যান্ট পরে নেমে যেতেন ওখানে। মানে ইতিহাস হয়ে যায়। কুত্তা দি বান্ধা সমস্যা করবো নি? না, খবর নেই, কুত্তা তো তখন ফোন করে। দেখতা পাররা ভিউয়ার্স, এটা খুব পুরানা একটা জমিদার বাড়ি। জমিদার বাড়ি। আমরা ভিতরে দি যাইমু, এখন দেখমু গিয়া ভিতরে দি কিতা আছে। বাড়ি 700 বছর। তারপর একটা জমিদার বাড়ি, 700 বছরর বাড়ি এটা। তখন আগে তারা কিতা কি গাড়িয়া উড়িয়া রাখতা। সো ভিউয়ার্স, আমরা এখন দুই তলা যাইমু। যাও। চিন্তা করলাম, ভাঙ্গিয়া নি আমরা নিচে যাই। সো ভিউয়ার্স সকল, আমরা ছাতো উঠছি। এগু বুলে, এগু 700 বছর আগর পুরানা বাড়ি। বন্ধু, 700 বছর আগর পুরানা জমিদার বাড়িত আইলাম, দেখতে আসলে এক্সাইটেড। সত্যি আসলে আমরা সফরি আছে ওই। একটু ডর ডর করে। বন্ধু, তোমার কিলান লাগলো এখান দেখিয়া হঠাৎ করিয়া? 700 বছর আগে পুরানা বাড়ি। ছবি তুলিলা। ওইসে খবর না নি জমিদারর। তো দেখতা পাররা। ইনো কুত্তা, কুত্তা কিতা লাগি বান্ধা? তোমার তো আইডিয়া কিতা কর? কুত্তা হয়তো বান্ধা, মানষে বেশি আয় এখানো। দেখে আইয়া কিতা। আমার লাগে না। কিছু তা করবে, যেন যাইবে, সফরি খাইবে, বড়ই খাইবে। হলো আল্লাহর দান, পারিয়া খাইতে। এখন যদি বেটা আত্মা তো দিন তাকে থাকে, যদি বেটা পারমিশন ছাড়া যা খাই রে, তোর দিন জিন্নাতে ধরিলে। এইলে দৌড়াইবো না। আমার পেটও যাইবে। এটা কি বাথরুম না নি? সো ভিউয়ার্স, তো আমরার চাচা তাইন মনে হয় বাসার দায়িত্বে আছইন না, বাড়ির দায়িত্বে আছইন না, রক্ষক হিসাবে। তো আমরা তান কাছ থাকি আমরা শুনমু যে এই 700 বছর আগর পুরানা জমিদার বাড়ির কিছু ইতিহাস আমরা তান কাছ থাকি শুনমু। ইতিহাস হইল, প্রথম জমিদার আছলা তো হিন্দু বংশধর। হিন্দু বংশধর। তাইন প্রথম মুসলমান হইছইন, মণিরায় থাকি মণিখা হইছইন। এর বাদে ক্রমান্বয়ে জমিদারি লাস্ট পর্যন্ত হইল মৌলভী মরহুম শফিকুল হক চৌধুরী। আর ইনো যে, মানে, এমনে কোনো সময় মনে করো কাতানোর যে হিন্দু বংশধর আছে না, পরে তাইন কিতা মুসলমান হইছইন নাকি? হয়। মুসলমান হইছইন। এটা মানে আমি কারেক্টলি প্রায় 700 বছর আগর কাহিনী, জানি। ইনো তানোর যে, মানে, খবর যে যারা দেখলাম, বা ইনো এমনে কোনো ধরনের কোনো ওই তো একটা জলসা মাজার বা কোনো কিছু, এই ধরনের কোনো কিছু হয় না। আছে, লিখিত তো আছে। আগে তো মালটা লুটতো। মালটা লুটতো, কি দিকে? দিকে। 11 জন মানুষও নিছে। ইয়া। আর তানোর যে জমিদারর যে বউ আছলা, তাইন? তাইন তো মারা গেছে। তানোর, মানে, তারা আত্মীয় স্বজন যারা আছে, রিলেটিভ, তারা সব ঢাকাত থাকা হয়, নানি? ঢাকাত, সিলেট। দেওখলর শান্তিগ্রাম বিশ্বনাথ এই জায়গা। তো অবশ্যই ভিউয়ার্স, আপনারা যারা বিশ্বনাথ ঘুরাত আইবা, অবশ্যই আপনারা জায়গাটা দেখবা, দেখে যাইবা, ভালা লাগবো, আর ইতিহাসগুলো আপনারা জানবা। আর আমরা এখন যাইরাম একটা মাজারো, বন্ধুয়ে কইরা যেন একটা মাজার আছে, খুব গরম মাজার। আগে ইনো আগে অনেক মানুষ আইতো, তো অনেকে আইয়া মোমবাতি প্লাস আপনার আগরবাতি এগুলা জ্বালাইয়া দিত, বা অনেকে অনেক ধরনের ইনো মানত টানত করতো। সো আমরা যাইরাম একটা দেখার লাগিয়া, আর যাওয়ার পথে খুব সুন্দর একটা রাস্তা পাইলাম, যেটা আমি আমার ক্যামেরাত বন্দি করলাম। আশা করি আপনারা ভালা লাগবো দেখতে। ই দেখতা পাররা, ইটা একটা মাজার বুঝি, আসলে মাজারটা বুঝি খুব গরম মাজার। আইজ সারা বিশ্বনাথ দেখাইলতাম। ও, সুরুয়াল শাহী ঈদগাহ। সুরুয়ালা। অউ নি মাজার, ইটা কার মাজার তে? 360 আউলিয়ার লগর একজন। তো আমরা আইলাম মাজারো। ওয়ালাইকুম, মাজার সম্পর্কে জানবো। একটা বট গাছ আছে পুরানা। ও, একটু বিশ্বনাথ আইছি। এটা ভিডিও লেগেছে। সময় আছে, কার মনে যাইতাম। চিন্তা কিতা করে বা, তুমি সময়র চিন্তা করো কিতা? বিশ্বনাথ, এই যে বিশ্বনাথ আইলাম, বলে তো বিশ্বনাথ কান্দা গাছ আছে, যেগুলা জানার মতো আছে, আপনারা ওগুলা দেখা। অইলো গিয়া সেই ঐতিহাসিক বট গাছ, অনেক পুরানা। এই বট গাছ তো কয়শো বছর কইতাম বা আগর, ইটা তো কইতাম পারতাম না। 500 বছর আগে। অইলো গিয়া মাজার। দেখতা পাররা ভিউয়ার্স, একটা ইনো মাজার। ইটা বুঝি খুব গরম মাজার বুঝি, আগে এক সময় বুঝি খুব গরম আছলো, এখনো মাজারটা খুব গরম আছে। অনেক মানুষ আয়, আইয়া ইনো মোমবাতি, আগরবাতিগুলা জ্বালাইয়া দিয়া যায়। আপনারা দেখতা পাররা ভিউয়ার্স। আর দেখতা পাররা ইনো কালারিংর কিছু রশি উশি বান্ধা আছে। মনর ইচ্ছা পূরণ অয়। তোমার মনো কুনু ইচ্ছা উচ্ছা আছে নি তে? কাজল জাফরান গেলে মানষে ওলা মনে ইচ্ছা আছে না, তো বিয়া শাদি করতা। বিয়া শাদি ইচ্ছা আছে না, লন্ডন যাইতাম, লন্ডন। লন্ডনি ফুড়ি বিয়া করতায় নি বা? আর তোমার? ভাই, লন্ডনি ফুড়ি না বিয়া করতে পারলে বুড়া অই যাইমু, বিয়া করতাম না। না। আচ্ছা। লন্ডনি ফুড়ি ছাড়া বিয়া করতাম না। আচ্ছা, যাই হোক। সো ভিউয়ার্স, এখন যিরাম গিয়া আমরা হাসন রাজার বাড়িত। হাসন রাজার বাড়ি আমরা দেখিলি। তোকে বলে, বলে রে, ওর বাড়ি বলে। ড্রাইভাররে বাতাইও না, গাড়ি লইয়া পড়ি গেলে সমস্যা। আরে ওই যে করতে। ড্রাইভাররে বাতাইও না। কি ঘর বানাইমু আমি শূন্যের উপর, লোকে বলে। ও মাই গড, লোকে বলে, বলে রে, ঘর বাড়ি বালা নাই আমার। আমরা এখন যাইরাম হাসন রাজার বাড়িত বিশ্বনাথর, যারার পথে বিশ্বনাথর বাজার, বিশ্বনাথর পরিবেশ যেটা আমি আমার ক্যামেরার মাঝে বন্দি করছি, খুব সুন্দর ভালা লাগছে। আশা করি আপনারার ভালা লাগবো। আসলে বিশ্বনাথটা খুব সুন্দর জাগা, যেটা আসলে আমি যদি না আইতাম হয়তো বুঝতে পারলাম না। এনে খুব সুন্দর বিশ্বনাথর পরিবেশ, বিশ্বনাথর বাজার হাট, প্রাকৃতিক পরিবেশটা আসলে অসাধারণ, যেটা আমার কাছে খুবই ভালা লাগছে। তো আসলে বিশ্বনাথে আমি ধন্য, ধন্য না মুগ্ধ। তো দেখে থাকুক্কা, আমার লগে থাকুক্কা। সো প্রিয় ভিউয়ার্স, আপনারা দেখতা পাররা আমরা এখন আইছি বিশ্বনাথ রামপাশা হাসন রাজার বাড়ি। আমার পিছে যেটা বাড়ি দেখতা পাররা আপনারা, এটা অনেক বছর আগর, অনেক বছর বলতে কি শত বছর আগর, না নি? শত বছর আগর বাড়ি, যেখানো হাসন রাজা আইতা, তাইন আইয়া কি মনোমুগ্ধকর পরিবেশো তাইন সময় মানে কাটাইতা, তানর বন্ধু বান্ধব বা তানর যারা সঙ্গী যারা আছে তারা লইয়া তাইন ইনো মনোমুগ্ধকর পরিবেশো তাইন লাল কফি টফি খাইতা আর কি। তো আমরা এখন বিল্ডিংর ভিতরে যাইমু আর আপনারারে দেখাইমু, চাউক্কা। আর thank you Mansur রে, মনসুর আও। তো মনসুরও আসলে কষ্ট কররা, যদিও মনসুর বিশ্বনাথর ফুয়া, বিশ্বনাথি ফুয়া মনসুর। Thank you. তার দিন থাকি মনসুর আসলে অনেক কষ্ট করের, প্লাস আমার ক্যামেরার পিছনে আছইন আমার বন্ধু অমিত, যেইন আস্তা দিন থাকি ড্রাইভিংও আছইন, তাইন কইরা বড় বিচি উচি বুঝি গলি যার গাছ থাকি পড়ি গিয়া। তো আমরা এখন যাই ভিতরে দিয়া। যাওয়া তো। ডিউটি আছে, ওপেন ডিউটি আছে। না, বাকি ওর। হ্যাঁ? আল্লাহর নাম লইয়া আমাও, সব জানি। ইয়া, মা। দেখতা পাররা, এগুলা অনেক আগর। আমার আসলে একটা কথা আমি বলতে চাইলাম, এগুলা যদি আসলে সংস্কার করিয়া, সুন্দর করি, কালার টালার করিয়া বা রিপেয়ার করিয়া যদি দেখাই দিত, তাইলে আসলে ইনো অনেক পর্যটক আইতো, আইয়া দিতে দেখতো। কারণ হাসান রাজারে চিনে না বাংলাদেশো এমন কোনো মানুষ নাই, শুধু বাংলাদেশ না, সারা বিশ্বর মানুষে হাসান রাজারে চিনে। তো আসলে ইটার দায়িত্বে যারা আছইন, তারারে আমি কইমু যে এগুলা আসলে সুন্দর করি যদি আপনারা রিপেয়ার করি যদি আপনারা রাখতা পারইন, তাইলে জিনিসটা দেখতে সুন্দর লাগবো এবং অনেক টুরিস্ট ভিজিটর যারা আছে, তারা অবশ্যই ইনো আইবো। তো অবশ্যই আপনারা ইটা আসলে রিপেয়ার করার লাগি খেয়াল রাখবা। আর এই দেখাও, বিল্ডিং উল্ডিং দেখাও, দিয়া, দিয়া। বন্ধু। লেখা দেখতা পাররা আপনারা, ইনো তারা খান বাহাদুর হাসান রাজা। খান বাহাদুর হাসান রাজা, তান সম্পূর্ণ। ঠিক আছে, 1300 কত বে? 1335। 1335 নি? 52, 1352। 1352, না, 3352। 3352 নি? না, 3300 না। ও তিন নু দেখি, ও তিন। না, 1352। 1352 অইব। 1352, 1352। আর দেখতা পাররা ভিউয়ার্স, ও স্থানর বাড়ি দুইতলা সম্পূর্ণটা। বন্ধু, তোমার কিলান লাগে দেখিয়াত? আমার তো যে ভালা লাগে। তুমি টিকটক বানাইতা না নি, পারছি এরা। হয়, বানাইমু। মনসুর। আসলে তোমরা আইছো অত কষ্ট করি সিলেট থাকি, বাক্কা কষ্ট, বাক্কা রানিং অই গেছে। আমরার রাস্তার অবস্থা অনেক খারাপ, অনেক বাজে। বিশেষ করি জগন্নাথপুর রোড। এর বাদেও আইছো তোমরা, ভালা লাগছে, আরো আইবায়, বিশ্বনাথ দেখবায়, ভিডিও করবায়। ইনশাআল্লাহ, অবশ্যই। বিয়া করবায়, অমিতরে বিয়া করাইমু, তোমারেও বিয়া করাইমু। লন্ডনি। লন্ডনি। Thank you Mansur, তোমারে বন্ধু কষ্ট করছো, আস্তা দিন থাকি তুমি আমরার লগে চক্কর দিরায়। অবশ্যই প্রিয় ভিউয়ার্স, আপনারাও যারা আছইন, তারা অবশ্যই বিশ্বনাথ আইবা, বিশ্বনাথর সুন্দর সুন্দর জাগাগুলা আপনারা সবাই ভিজিট করবা। দেখতা পাররা এই সাইডে দিয়া আরো আছে অনেক সুন্দর সুন্দর। আর দেখতা পাররা এদিকে আছে আম গাছ, প্লাস অনেক গাছ আছে এগুলা। আর হাসন রাজার বাড়ি আসলে ইটা, তানর তো মেইন বাড়ি সুনামগঞ্জ জানি আমরা, বাট ইনো তো বা তাইন সময় কাটাইতা অকটাউ। দেখতা পাররা আপনারা ভিউয়ার্স, বিশাল বড় বাড়ি। ইটা রাজা তানর টাইটেল আছলো। রাজা তানর টাইটেল আছিল, নামর টাইটেল। আর তোমার নামর টাইটেল মনসুর রাজা নি? না ভাই, আমার কোনো রাজা রানী ইটা লাগে না। আমি না, আমার কালা ঘুড়া। হ্যাঁ, কালা ঘুড়া। কালা ঘুড়া। হাসন রাজার এক ঘুড়া আছলো, লাল। লালে। তো প্রিয় ভিউয়ার্স, আসলে আপনারা দেখতা পারছেন, আমরা আপনারারে দেখাইছি বিশ্বনাথর দুই তিনটা জাগাত গেছি। আসলে সব জাগা আসলে আমারও জানা নাই, প্লাস আমার বন্ধুরও জানা নাই। যদিও বন্ধুর মেইন বাড়ি বিশ্বনাথ, কিন্তু বন্ধুর শৈশব কৈশোর তার সময় আছে সিলেট, না নি বন্ধু? হয়। যার কারণে আসলে বন্ধু কইতা পারা না। তো অবশ্যই আমরা নেক্সটে আবার আইমু বিশ্বনাথ, যদি কোনো আর কি শিল টিল পড়ে আর কি, গত লন্ডনি উন্ডনি শিল টিল পড়ে, তে আবার বিশ্বনাথ আমরা আইমু। তো প্রিয় ভিউয়ার্স, আপনারা অনেকে রিকোয়েস্ট করছলা, যার কারণে আমি আসলে আজকে বিশ্বনাথ আইলাম আপনারারে দেখানির কারণে। আশা করি আজকে ভিডিও আপনারার সব ভালা লাগবো। আর অবশ্যই আপনারা আমরার লাগি দোয়া করবা। আপনারা যারা যারা এখনো আমার চ্যানেলটা সাবস্ক্রাইব করছেন না, প্লিজ অবশ্যই আপনারা আমার চ্যানেল সাবস্ক্রাইব করতে ভুলবা না। আর অবশ্যই ভিডিও লাইক দিবা, কমেন্টস করি আপনার গুরুত্বপূর্ণ মতামত জানাইবা যে আজকে ভিডিও কিলান অইছে। আর অবশ্যই ভিডিও দেখা ভিডিও শেয়ার করবা। তো প্রিয় ভিউয়ার্স, ভালা থাকবা, দেখা অইবো নেক্সট কোনো ভিডিও, নেক্সট কোনো টপিকত। তো ভালা থাকবা, সুস্থ থাকবা। আল্লাহ হাফেজ। আসসালামু আলাইকুম।